އިންޑިއާ ސަރުކާރުގެ އެހީގަ އުތުރު ތިލަފަޅުގަ ބަނދަރަކާ ޑޮކްޔާޑެއް ތަރައްގީކުރުމަށް ދިވެހި ސަރުކާރާ އިންޑިއާ ސަރުކާރާ ދެމެދު އެއްބަސްވުމެއްގަ ސޮއިކުރެވިފަ ވަނީ ފެބްރުއަރީ މަހުގެ ތެރޭގަ އިންޑިއާގެ އެކްސްޓާނަލް އެފެއާޒް ޑޮކްޓަރ އެސް ޖައިޝަންކަރު ރާއްޖެއަށް ކުރެއްވި ރަސްމީ ދަތުރުފުޅުގެ ތެރެއިން. މި އެއްބަސްވުމުގަ ދިވެހި ސަރުކާރުގެ ފަރާތުން ސޮއިކުރެއްވީ ޑިފެންސް މިނިސްޓަރ މާރިޔާ އަޙްމަދު ދީދީ. އަދި އިންޑިއާ ސަރުކާރުގެ ފަރާތުން ސޮއިކުރެއްވީ އިންޑިއާގެ އެކްސްޓާނަލް އެފެއާޒް ޑޮކްޓަރ އެސް ޖައިޝަންކަރު. އުތުރު ތިލަފަޅުގަ ނޭވީ ޕޯޓެއް ތަރައްގީ ކުރަން އިންޑިއާ ސަރުކާރާއެކު އެއްބަސްވުމެއްގަ ދިވެހި ސަރުކާރުން ސޮއިކުރުމާއެކު އެއީ ރާއްޖޭގެ މިނިވަންކަމާ އިސްތިގްލާލަށް އުނިކަމެއް އަތުވެދާނޭ ފަދަ ކަމެއް ކަމަށް ސިފަކޮށް އިދިކޮޅު ސިޔާސީ ފަރާތްތަކުން ކަންބޮޑުވުން ފާޅުކުރި ނަމަވެސް، އެ އެއްބަސްވުމަކީ ކުރީގެ ރައީސް އަބްދުﷲ ޔާމީން އިންޑިއާއަށް ކުރެއްވި ދަތުރުފުޅެއްގަ އެ ގައުމުގެ ސަރުކާރާއެކު ކުރެއްވި މަޝްވަރާތަކެއްގެ ތެރޭގަ ހިމެނޭ އެއްބަސްވުމެއް ކަމަށްވޭ. ކޮންމެއަކަސް މި އެއްބަސްވުމުގެ ތަފްސީލް ހާމަކުރުމަށް ގޮވާލާ ރައްޔިތުންގެ މަޖިލީހުގެ ނައިފަރު ދާއިރާގެ މެމްބަރ އަޙްމަދު ޝިޔާމް މަޖިލީހަށް ހުށަހެޅި ކުއްލި މައްސަލާގެ ބަހުސްގަ އުތުރު ތިލަފަޅުގެ މައްސަލާގަ ކުރީގެ ސަރުކާރުން ވެފައިވާ އެއްބަސްވުންތަކުގެ ކޮޕީއެއް ބިލެއްދޫ ދާއިރާގެ މެމްބަރު އަޙްމަދު ޙަލީމްއަށް ދެއްކެވި ކަމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ވިދާޅުވި. އަދި އެދުވަހު ދޮންބިލެތް ވަނީ އުތުރު ތިލަފަޅުގަ ނޭވީ ޕޯޓެއް ތަރައްގީ ކުރުމަށް އިންޑިއާއެކު ވެފައިވާ އެއްބަސްވުން ވުޖޫދަށް ގެނައުމަށް ރައީސް ޔާމީންގެ ވެރިކަމުގެ ޑިފެންސް މިނިސްޓަރަކަށް ހުންނެވި މިހާރުގެ މަޑުއްވަރީ ދާއިރާގެ މެމްބަރ އާދަމް ޝަރީފް އުމަރު ބުރަ މަސައްކަތްތަކެއް ކުރެއްވިކަން ފާހަގަކުރައްވާ ޝުކުރު ދަންނަވާފަ. އެދުވަހު ދޮންބިލެތް އެހެން ވިދާޅުވުމުން މެމްބަރު ޝިޔާމް ވަނީ ނިޒާމީ ނުކުތާއެއް ނަންގަވާ އެ ވާހަކަ ދޮގުކުރައްވާފަ. އެކަމަކު، އެ ވާހަކަތަކަށް ރައްދު ދެއްވަމުން ރިޔާސަތުން ރައީސް ނަޝީދު ވިދާޅުވީ، އެއްބަސްވުމެއްގަ އާދަމް ޝަރީފް ސޮއިކުރެއްވި ކަމަށް ދޮންބިލެތް ވިދާޅު ނުވާ ކަމަށް. ނަމަވެސް، ކުރީ ސަރުކާރުން އެތަން ތަރައްގީ ކުރުމަށް އިންޑިއާއެކު ކުރި މަޝްވަރާތަކުގެ ތަފްސީލްތަކާ ޔައުމިއްޔާތައް މަޖިލީހުގަ އެބަހުރިކަން ފާހަގަކުރައްވަމުން ރައީސް ނަޝީދު ވިދާޅުވީ، ލިޔެކިޔުންތަކުގެ ކޮޕީއެއް އެމަނިކުފާނު މެމްބަރު ޙަލީމްއަށް ދެއްކެވި ކަމަށް. އުތުރު ތިލަފަޅުގަ ނޭވީ ޕޯޓެއް ތަރައްގީ ކުރަން ރައީސް ޔާމީންގެ ވެރިކަމުގަ އިންޑިއާއެކު ކުރި މަޝްވަރާތަކުގެ ތަފްސީލް ރައްޔިތުންގެ މަޖިލީހުގަ އެބަހުރި ކަމަށާ އެ ލިޔެކިޔުންތައް މެމްބަރުންނަށް ހިއްސާ ކުރައްވާނެ ކަމަށް 23 ފެބްރުއަރީގަ އޮތް ޖަލްސާގަ ރައީސް ނަޝީދު ވިދާޅުވިއިރު، މިއަދު ހެނދުނު އިރުއަރައިގެން އައީ މީޑިއާތަކުގަ އެ އެއްބަސްވުމުގެ ފިއްކަނޑައިގެން ދާވަރުގެ ވާހަކަތަކެއް ހުރި އެއްބަސްވުމެއް ކަމަށް ބުނެ ރިޕޯޓް ކުރި ހަބަރުން. އުތުރު ތިލަފަޅުގެ އެއްބަސްވުން ކަމަށް ބުނެ ސޯޝަލް މީޑިއާގަ ލީކުވި އެއްބަސްވުމުގަ ރާއްޖޭގެ ސިޔާދަތަށް ނުރައްކާވާނޭ ފަދަ ވަރަށް ގިނަ ކަންތައްތަކެއް ހުރިކަމަށް ރިޕޯޓް ކުރެވުން. އެގޮތުން އުތުރު ތިލަފަޅުގަ އެކްޓިވް ޑިއުޓީގަ މަސައްކަތްކުރާ އިންޑިއާ އަސްކަރިއްޔާއަށް ނިސްބަތްވާ މީހުންނަށް ހަތިޔާރާ އެނޫންވެސް އެފަދަ އާލާތްތައް ގެންގުޅެވޭނޭ ކަމަށް އޭގަވޭ. ރާއްޖޭގަ ބޭރުގެ އަސްކަރިއްޔާގެ ބަޔަކު ތިބުމަށް ދިވެހިން ފާޅުގަ ދެކޮޅު ހަދަމުން އައި ނަމަވެސް، މިބުނާ ލީކުވި އެއްބަސްވުމުގަ 30 އަހަރުގެ މުއްދަތަށް އިންޑިއާ ސިފައިން އެތަނުގަ ތިބެވޭނެ ކަމަށް ބުނާއިރު، އެތަނުގަ ހުންނަ މުވާސަލާތީ ހިދުމަތްތައްވެސް ބޭނުންކުރެވޭނެ ކަމަށްވޭ. ކޮންމެއަކަސް މިހާރުގެ ސަރުކާރުން މިއީ ރައީސް ޔާމީންގެ ވެރިކަމުގަވެސް ސޮއިކުރަން އެއްބަސްވި އެއްބަސްވުމެއް ކަމަށް ބުނާއިރު، މިއަދު ފެންމަތިވި ވާހަކަތަކާއެކު އަނެއްކާވެސް ފެނިގެން މިދިޔައީ އެކަމުގެ މައުލޫމާތު އަދިވެސް އިދިކޮޅު މެމްބަރުންނަށްވެސް ސާފު ނުވާކަން ހާމަވާ މަންޒަރު. އުތުރު ތިލަފަޅުގެ އެއްބަސްވުން މަޖިލީހުގެ 2-for-1 ކޮމިޓީއަށް ލިބޭނެ ގޮތް ހަދައިދިނުމަށް ރައްޔިތުންގެ މަޖިލީހުގަ އާދަމް ޝަރީފް އުމަރު އެދިވަޑައިގެންފައިވާއިރު، މަޖިލީހުގެ އިދާރާއަށް ހުށަހެޅި ސިޓީގަ ވަނީ އުތުރު ތިލަފަޅު ތަރައްގީކުރުމަށް އިންޑިއާ ސަރުކާރާއެކުގަ ދިވެހި ސަރުކާރުން ވެފައިވާ އެއްބަސްވުން ކަމަށް ބެލެވޭ ލިޔެކިޔުމެއް ދައުރުވަމުން އަންނަ ކަމަށާ، އެ ލިޔެކިޔުމަށް ބަލާއިރު ގައުމީ ސަލާމަތަށް ނުރައްކާވާ ފަދަ އަދި ގައުމުގެ މިނިވަންކަމާ ސިޔާދަތަށް ނުރައްކާވާ ފަދަ ކަންތައްތަކެއް ފާހަގަ ކުރެވޭ ކަމަށް. އެއްބަސްވުމާ ގުޅިގެން ރައްޔިތުން ވާނުވާގަ ތިބިއިރު، ރާއްޖެއާ އިންޑިއާއާ ދެމެދު ސޮއިކުރެވިފައިވާ އެއްބަސްވުމުގެ ކޮޕީއެއް ކަމަށް ބުނެ ދައުރުވަމުންދާ ލިޔެކިޔުންތަކަކީ ހަގީގަތާ ހިލާފު ދޮގު ލިޔެކިޔުންތަކެއް ކަމަށް އެމްއެންޑީއެފުން ބުނޭ. އެއްބަޔަކު އަނެއް ބައެއްގެ ބޮލަށް އެއްބަސްވުމުގެ ކަންކަން ކަނޑަމުން އަންނައިރު، މިހާރު މި އެއްބަސްވުމާ ގުޅޭ މައުލޫމާތު އެނގޭ ބަޔަކު ނެތް. ލީކުވީ އަސްލު އެއްބަސްވުން ކަމަށް ބުނާއިރު، އެކަން ދޮގުކުރުން ނޫންކަމެއް އެމްއެންޑީއެފުން ނުކުރޭ. އެއްބަސްވުމުގެ މައުލޫމާތު ރައްޔިތުންނަށް ހިއްސާކޮށް، ނުވަތަ މަޖިލީހުގެ މެމްބަރުންނަށް ހިއްސާކޮށްގެން ނަމަވެސް، އެއްބަސްވުމުގެ ފުރިހަމަ މައުލޫމާތު ރައްޔިތުންނަށް ހިއްސާކުރަން މާބޮޑަށްވެސް ލަސްވެއްޖެ.